ওটা বড়। ওটা 70 কেজি। ওটা বড়। এটা কত কেজি ওজন? এটা 40 কেজি অইবো, থুড়া কম বেশ। 40 কেজি। 40 কেজি? একটু কমা বেশি। না রে বা, অত তো অইতো নায়। এনে বা, দেখো না, বল কত লম্বা। কত লম্বা? এ, লাইও না বা। দেখি, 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 দেখাও, দেখাও। তো, তুমি পাগল অইছো না লগে। কত কেজি অইবো? 70 কেজি। 70 কেজি। বড়টা? তিনটা, আর বড়টা কত? বড়টা কত? বড়টা তো 35-36 কেজি। 35-36 কেজি। রিল্যাক্সে। আরে বাবা, অনেক বড়। কোন জায়গার মাছ? সুরমা নদীর মাছ। সুরমা নদীর? জি, জি। সুরমা নদীর বোয়াল। সুরমা নদীর বোয়াল, দর্শক দেখুন কত বড়। আর 36 কেজি ওজন বলতেছে, 35-36 কেজি ওজনের বোয়াল। বাহ, অনেক বড়। নিলাম হবে একটু পরে। নিলাম হবে। এইখানে দেখুন, ওই পাশে কই আসছে, বাইম আসছে, তারা বাইম। এটা নিলাম হবে, এটা নিলামটা একটু দেখি। মাতো, মাতো, তুই মাতো। দেখিলাই একটু। ও, এলাম সি। এ? আচ্ছা, আচ্ছা, দেখলাম, দেখলাম। আচ্ছা। অনেক বড় বড় বোয়াল দর্শক, অনেক বড় বোয়াল। আচ্ছা। 435 করে, 435, 435 টাকা করে। 435 টাকা। 435 টাকা। 40, 440, 40, 440। 435 করে। হইতে না, হইতে না। হইতে না। হইতে না। 420। 420 করে বিক্রি হয়ে গেল। 420 কেজি নি? KG, KG. 420 KG. 10 করে, 20 করে, 50 করে, 750 করে, 750 করে, 750 করে, 750 করে, 52, 750, 52, 53। এটা কত হইলো দেখি? 40 না, 45 না, কত? 50 দুইজন। 650 দুইজন, দুইজন। 650। 700। 700 কেজি। বাদ দিলাম। 700 বাদ দিলাম। বাদ দিলাম 701। বাদ দিলাম না নি? 701। 701। 702। 701। 701। 702 ওজন। 703। কেজি না। হইতো না, হইতো না। মানুষ দেখুন দর্শক, প্রচুর মানুষ। কইটা দেখি, কইটা দেখি। কয় মাতিলাও? কয় মাত্র 3000? কয় 3000? 15। 15 কয়? 1600, 18, 18, 18 10, 18 10, 18 20, 18 কেজি না ইয়ে। 1900, 1900, টিকা, টিকা। 1910, এটা পুরা সব, সবগুলাই, সবগুলো 1900। 50, 60, 1960, ওরে দোকান, 60, ওরে দোকান। দোকান। ব্যবসায়ী বাইরা লোক, বাইরা লোক। এটা দেশি বিলের কই মাছ। 1820, 1900, 1990, 1990, 2000। 1900, 2000 টাকা। 2300, 2300, দেন। হইতো না, হইতো না, হইতো না, হইতো না। গুরুত্ব শেষ হইল। কত বিক্রি হইলো ভাই? হ্যাঁ? 1900। 1900 টাকায় বিক্রি হইলো। 12000, 12000, হ্যাঁ, 4500, 4500, 4500, 4510, 20, 20, 20, 4520, 20, 30, 50, 60, 46, 47, 47, 47, চিংড়ি মাছ, 47 তো 10, 20, 20। 47 কোনটা দাম হচ্ছে? 20, 20। কোনটা, ইয়ে নি? 4720। ওই, ও তো দাম। ইসা মাছ। এটা হলো তোমার হয়তো শোল মাছ, শোল মাছ, শোল মাছ। কত, কোনটা বিক্রি হয়? ওটা। চিংড়ি মাছ বিক্রি হয়। ইসা মাছ? হ্যাঁ, ইসা মাছ। দর্শক, চিংড়ি মাছের নিলাম হচ্ছে, ইচা মাছ, সিলেটি ভাষায় ইচা মাছ বলে। 5000 টাকা। কয় কেজি হইব এখানে? 8, 10 কেজি। হ্যাঁ? 10 কেজি, 10। 10 কেজি। 60, 60, 60, 60, 80, 80, 80, 80, 5080। 5100। 5100। নিলাম হয়ে গেছে। 5100। 5100 টাকা। ইসাগুন কি জাত, কি জাত বিকের? 5100। ইসা অনেক দাম বেশি। জি অয়। বোয়ালর দাম কম, এর দাম কম, ইসার দাম বেশি কেনে? ইসার দাম বেশি, ইসা দেশি ইসা। দেশি ইসা? জি অয়। এই বিলর নি? জি অয়, বিলর ইসা। বিলর ইসা? জি অয়। ওই দাম বেশি? জি অয়। বিলের ইসা, এই জন্য দাম বেশি। 900 টাকা কেজি পড়বো। 900 টাকা কেজি পড়বে। জি। 25, 3000, 32, 36, 35, 36। 3600 টাকা, উনি 3000 টাকা বলতেছে। 1 টাকা কমে বিক্রি করবে না, 3600 টাকা। 3600 টাকা নিলাম বলতেছে টাকা। 36। 3200 পর্যন্ত উনি দাম করলো। 36 নাই। 3200 টাকা বিক্রি হয়ে গেল। 3200 টাকা বিক্রি হইলো। আরেকটা নিলাম হচ্ছে এখন ছোট বোয়ালগুলো। 2700। 2750। 3200 টাকা দিয়ে কিনছে আগে। 29। 29। 2900 টাকা। 2900 টাকা বিক্রি হলো। আরেকটা উঠতেছে। মানুষ দেখুন দর্শক, মানুষ আর মানুষ, মানুষ আর মানুষ, সব দিকেই মানুষ, সব দিকেই মানুষ। দেখুন কত মানুষ। 1370-এ বিক্রি হয়ে গেল। এই পাশে দেখি। বোয়াল আছে, একটা আইড় আছে। একটা আইড় মাছ, বোয়াল মাছ। যেটা আইড়। চেঙ্গি মাছ, মানে টাকি মাছকে সিলেটে বলে চেঙ্গি, মানে চেঙ্গি মাছ। এই চেঙ্গি দামগুলো দেখে নিই। কত রে? কত? 2000, 2000, 2000, 2010। 2000 তিনটায় নি, তিনটায়? 2010, একটা? 2010। একটা 2000 টাকা। কয় কেজি অইবো? কয় কেজি অইবো এটা? 7-8 কেজি। 2020, 2020। ও কালু ভাই, 2020। 2020, 2050। আচ্ছা, 2050, 2050, 2050। 2050। 2050। 2050, 52, 2050। তুলছি, তুলছি। 2050, 2050। সুন্দর পুঁটি মাছ আছে। তিনটা 5000, তিনটা 5000, তিনটা 5000। এই তিনটা টাকি মাছ 5000 টাকা। তিনটায় কত কেজি অইবো? 20 কেজি অইবো নি? হ্যাঁ? বেশি অইবো। তিনটা 20 কেজির চেয়ে বেশি হবে। 5000 টাকা। 5000, 5000, 5000, 5000, 5000। তিনটা। বিশাল বড় বোয়াল। এগুলো পরে, একটু পরে নিলাম হবে। প্রচুর মাছ আসছে দর্শক, প্রচুর মাছ আসছে, মাছের অভাব নাই। এই পাশে ওজন করে বিক্রি হয়, আর যেগুলা নিলাম হয় সেগুলা এখানে পরে এসে ওজন হয়। এই যে ওনারা এইভাবে ওজন করেন, ওজন করে তারপরে নিয়ে যায়। এটা তুল, এটা তুল। এই আরেকটা। 41, 41, 43, 44, 45, 46, 46। মাছ রাখতাম নি? 46, 46, 46, 46, 4500 দাম করতেছেন, 4600। 4750। 4700 টাকা বিক্রি হয়ে গেল, 4700। দর্শক, আমরা একটু অন্য জায়গায় দেখি, সব জায়গায় নিলাম হচ্ছে, জমজমাট নিলাম, জমজমাট নিলাম সব জায়গায়। দেখুন, দেখুন মানুষে কিরকম ভিড় করে দেখছেন নিলাম এবং মাছ কিনছেন নিলাম থেকে। এই যে এইভাবে গাড়িতে করে আসে, গাড়িতে করে মাছ আসে প্রতিদিন সকাল থেকে, ভোর থেকে আসে মাছ। সুনামগঞ্জ এবং সুনামগঞ্জের আশেপাশ থেকে এই মাছগুলো আসে এবং যায় সিলেট শহর এবং শহরতলিতে। কেমন ভিডিও চলছে? ওয়ালাইকুম আসসালাম। দেখি একটু মাছ, কেমন মাছ হয়। আচ্ছা, আপনি? আরে, খুব সুন্দর মাছ। দেখুন, পুঁটি মাছ। অইলো রক্ত ছাড়া মাছ। এটা কোনো রক্ত নাই। বাইলা মাছ। বাইলা মাছের গুড়া, মানে ছোট বাইলা মাছ, প্রচুর বাইলা। এগুলো একটু পরে নিলাম হবে। দেখুন কত মানুষ, কত মানুষ, কত মানুষ, কত মানুষ, দেখছেন কত মানুষ। ওনারা সবাই এই মাছ ব্যবসার সাথে জড়িত। এই পাশে দেখাই আপনাদেরকে, মাছের শেষ নাই। দেখুন, এই যে দেখুন, উনি মাছ নিলাম ডাকবেন, নিলাম ডাকেন। দেখি একটু এই নিলামটা দেখি। 2000 টাকা দাম হচ্ছে। 2300 দুইজন। 2300 দুইজন, 2300 টাকা দাও। কত? 2000 বাদ দিলাম, 2050 বাদ দিলাম, 70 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 বাদ দিলাম, 2170 টাকা দাও। 2170 টাকা। 2170 টাকা বিক্রি হলো। ও দুটো দাও। কত পাইছো? বলে কত? 1500, 1500, 1500, পুরা 1500, 1500 দুইজন, 1500 দুইজন, 1510, 1510, 20, 50, 1550, হয় 1600, দুইটা বোয়াল। 1600, 1600, 1600, দুইটা 1600, 1600, 1600, 1600, 1600, 1600, 1600, 1600, দুইজন, তিনজন, 1600, সব 1600, 1600, 1600, 1600, 1600 টাকা দাও। 1600 টাকা। আরে দুইটা। দুইটা 1500 টাকা। দুইটা 1500। দে, কাটা দে। এটা হচ্ছে বাড়ি দে না, বাড়ি দে। আইড় মাছ। আস্তে আস্তে আর দর্শক, সিলেট শহরের লামাকাজি মাছের আড়ত। আরো মাছ আছে এই পাশে। এই রাষ্ট্র না। সব নিলাম হবে। কত কইছো? কত? ইয়া, মানে, উদি, তালাবি। 2050, 2100, 2100, 2200, বিড়ি ফুকনেওয়ালা, 2210, 2220, 2230, 2250, 2300, 2300, 2400, 2400, 2400, 2410, 50, 60, পুরা 2500, দুইজন, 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 2500, 2500, দুইজন, মাদুরা, 2500, 2500 দুইজন, 2500 দুইজন, 2500, পুরা 2500 দুইজন বা। কামরুল ভাই দুইজন পুরা 2500, দুইজন পুরা 2500, দুইজন পুরা 2500। এ, 2500 টাকা নে। আরে, আমার কয়টা? দুই, তিন, চার, পাঁচ, ছয়, সাত, আটটা। দেখো, দেখছো না? দুই হালি 2500 টাকা। সে কি আপনি? আমি আর এই দাম তুমি না নিলে। 2500। 2500 টাকা। 2500 টাকা। এ, 2500 টাকা। 2500। কত বিক্রি হলো? 2500। 2500 টাকা বিক্রি হয়ে গেল। দে, আদানি দে, আদানি ডাইলা দে। ডাইলা দে, ডাইলা দে। 2500 বিক্রি হয়ে গেল। 5 কেজি। ওখানে দে। ও কত কইছো? কত কইছো? ইন্না লিল্লাহ। 3000, 3000, ও ওটা তুল 3000 এ, 3001, 3002, 3010, 50, 60, 70, 80, 90, 3100, 3100, 3100, তো ডাক্তার লেগে গেল ওটা। 3200, 3200, 3210, 3210 50, 3250, 3260, 3260, 3260 70, 3300, 3300, 3300, 3300, 3300, 3300, 3301, 3302, 3310, 20, 30, 3500, 3500, 3500, 3500, 3500, 3510, 3510, 3510, 3510, 3510, 3510, 50, 50, 3600, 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 সব মাছ। 3600, 3600, 3600, কতগুলো মাছ? 3600, 3600, রাও। সব 3600। কে কিনলা? কই বই দিলাই? 3600 টাকা দিয়া কিনলা। কই লইয়া যাইবা ভাই? ঢাকা যাইব। মেজর টিলা? ও টিলা উঠে গেছে। ওই জায়গাটা সিলেট শহরের মেজর টিলায় নিয়ে যাবেন এই মাছ। ওই জায়গা 3500। 3500 টাকা। গোয়াল, মানে ওইগুলো দাও, কামরুল ভাই। ইয়ার লাগে ভাই, গুলো হয়ে যায় না। লাভ হয়েছে, দেখা যায় না তুই। আপনাদেরকে বলে দর্শক, এটা হচ্ছে সিলেট শহরে, এই গজার দে, গজার দে, গজার দে, এই গজার দে। সিলেট জেলায়। দে, গজার দে, দুইটা। দেখেন এখন। বড় গজার দে। আরে গজার, বড় বড় গজার। ও, দুইটা দুইটা করে খাও। ওল্ডি খাইলেই তো না। ও, দুইটা কত হইছে? ও, ওল্ডি দেয়নি? ও, ওল্ডি 12,000। 5,000। 5,000 টাকা, 5,000, 5,000, 5,000, 5,000, 5,000 এক, 5,000 দুই, 5,000, 5,000, 5,000, 5,000, পুরা 5,000 নি? না, হলদি তুলবো। কত? 4,000 বাদ দিলাম, 4,100 বাদ দিলাম, 4,100 বাদ দিলাম, 150 বাদ দিলাম, 150 বাদ দিলাম। এটা ব্যান্ড হইছে, মরছে না হবো। 4,200 বাদ দিলাম, 4,200 বাদ দিলাম, 4,200 বাদ দিলাম, 4,200 বাদ দিলাম, 250 বাদ দিলাম, 260 বাদ দিলাম, 4,260, 4,260, 4,260, 4,260, 4,260, 4,260, 260, 4,260, 4,260, 4,260, 4,260 টাকা দাও। লামা। হয়ে গেছে। 4,260, 4,260 বাদ দিলাম, 4,260 বাদ দিলাম। হ্যাঁ, 5,000 তিনবার দিয়েছো না নি? 4,260 বাদ দিলাম, কত হইছে? না, সুজা কর। কত হইছে? 2,000, 2,000, 2,000, 2,500, 2,500, 2,500, 2,700, 2,800, 2,800, 3,000, 3,000, 3,001, 3,002, 3,000, 3,001, 3,002, 3,000, 3,000, 3,000, 3,000, 3,000, 3,001, 3,002, 3,000, 3,000, 3,000, 3,000, 3,000, 3,000, 3,000, 3,000 টাকা দে। 3,000। হলো 2,800 টাকা। 2,800 টাকা বিক্রি হয়ে গেল চারটা গজার। 2,800 টাকা। কত? 100 কম কেনে? 3,200। 4,200 তো। ওর গুন্দা দে, ওর গুন্দা দে। ও, শোল কত হইছে? হলদি ভালো? শোল। কত, কত? কত হইছে? 2,500, 2,600, 2,700, 2,800, 2,800, 2,800, 2,850, 2,850, 2,850, 2,850, 60, 2,900, 3,000, 3,010, 3,020, 30, 3,100, 3,110, 50, 60, 70, 80, 90, 3,200, 3,210, 3,220, 3,300, 3,300, 3,300, 3,300, 3,300, 3,300, 3,301, 3,302, 3,300, 3,300, 3,300, 3,300 টাকা রে। লেখ, 2,800 লেখ। 3,300 পুরা কে? 3,300 পুরা কে? সে যে আমি। 2,800 না, 3,000 না, 3,000, 3,000, 10-এ, 10-এ, 3,010, 3,010, 10 এক, 10 দুই, 3,010, 3,010, 10 বড়, 10 বড়, 10, 10 টাকা দেও। 3,000 টাকা এটা হোক। 3,000 টাকা। 3,000 টাকা। 3,000 টাকা ওরা বাদ দিলাম, ও বাদ দে। বাদ দে রে। এই গজার কোনটা? ও গজার আছে। এই গজার দে। কিতা হবে, ভালা নি? এ, বড় গজার আছে, বড় গজার। বড় গজার আসছে আরো। হ্যাঁ, কত হইছে? জিততে না রে, জিততে না রে। ও বাবা, তো ওটা দে, ওটা দে, ওটা দে, ওটা। ও, এটা মরে গেছে। দে, ওটা দে। ও, উল্টো ভালো হলো। কত হইছে? কত? 3,000, 3,100, 3,100, 3,200, 3,200, ভালা, তিনটা, দুটা ভালা, তিনটা ভালা। 5,000-এ, 5,100, তো দেবো কিনা? 5,100, 200, 5,200। আরেকটা নিলাম দেখি। 4,000। 4,000। 4,100। 4,200। কাকিলাগুলা। 4,500। 4,550। বিক্রি হয়ে গেল। 700 পাইবা আপনি। 700 পাইবা আপনি। 4500। 950। কত বিক্রি হলো ভাই? 3950। 3950-এ বিক্রি হলো। এটা দেখি। 5500, 5500 টাকা দেও। এই তো না। ওই তো না, ওই তো না, ওই তো না। 5300 টাকা। 5300। বাজার বিক্রি হলো। কাটা দে, কাটা দে। অনেক গজার আসছে, অনেক গজার নিয়ে আসছে। ওটা দুইটা দে, দুইটা, দুইটা দে। দুইটা, দুইটা দে। ওটা দে। ওটা দে, ওটা দে। ও, 1600 করি। 1500, 1600, 1600, 1700, 1700, 1710, 50, 60, 1800, 1800, 1800, 1801, 1802, 1800, 1800, 10, 20, 50, 60, 70, 1900, 1900, 1900, 1900, পুরা 1900 নি? পুরা 1900 রে? জি না, হইতো না, পুরা 1900 রে? না, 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 হইতো না। 5500 হইতো না, পুরা 1900 রে? কত হইছে? না, না, সত্যি হইতো না। পুরা 1900 রে? না বেটা, না বেটা। পুরা 1900 রে? 1700, 2000, না বাবাজি। 6000 টাকা লেগে গেল, 6000। 6000 টাকা। জি না বাবা, বাবা, হইতো না। না, হইতো না, এখন ভালা আছে তোমার, নেও। এই জি না, হইতো না। সবগুলো গজার 6000 টাকা। জি না, হইতো না। 6000 টাকা, 5800 টাকা। এ, বুঝতে দে। 5800 টাকা। ওটা বুঝতে না এখন। এ, বড়টা দে। বুঝতে দে। দে, বড়টা দে। এই যে বড় ভাই। দে। দে, আইসা, কচ্ছা। ও, আসিফ ভাই। আইসা রে, ও। কত কইছো? কত কইছো? এটা বদলে দিতে, উন্না দে, হলদে তো উন্না লাগে। না ভাই, এটা খান না, এটা বদলে দাও। ও, একটা দে। ও, আইছে। কত কইছো? কত কইছো? 17। ইন্না লিল্লাহ বলে, ও। 1800, 1800, 1850, 1850, 1860, 1900, 1900, 1900, 1900, 1901, 1902, 1910, 1910, 1910, 1910, 1910, 1910, 1910, 10 1, 10 2, 10 1, 10 2, 1910, 1910, 1910, 10, 10, 10 টাকা দাও। 1910। 1910। হলো 1800 টাকা দুইটা তুলো, বড় করে দে। মাছে কিতা হইছে, মাটি তুলিয়া মাছ হইছে। এটা খাল লাগতে দেখা যার। দে, খালি দে। কত কইছো? এই, খালি দেখো, 2000, 2200, 2300, দেখতে, ওটা বদলা, ওটা বদলা, ওটা বদলা। ওটা দে, উড়ে দিলা, উড়ে দিলা। 2400, 2400, 2410, 2420, 2450, 2500, 2510, 2550, 50, 2550, 60, 2560, 70, 2570, 80, 2600, 2600, 2600, 2600, 2600, এটা ভালা আছে। 2600, 2600, 2600 টাকা দে রে। আমার আগে 2600। হ্যাঁ। এখন ভালা আছে। শেষ নি তুমি, শেষ নি? শেষ নি? 2500 টাকা বলে দে। অগুন দিলে অগুন লামাই দে। অগুন দিলে অগুন লামাইলা। চাইরটা। 2500 বিক্রি হয়ে গেল চারটা। ও কত কইছো? ও কত কইছো? কত কইছো? হাজার। ডিপজল কত কইছো? এ, টাকা লো। কত কইছো? হাজার। 1000, 1000, 1000, 1000, 1000, 10, 15, 1100, 1100, 1200, 1210, 20, 30, 50, 1250, 1050, 90, 1300, 1310, 20, 50, 1400, 1400, 1400 টাকা, 1401, 1400, 1410, 1410, 1410, ইগুন একটু নষ্ট মাছ, পচা মাছ, 1410, 1420, 30, 50, 1450, 1500, 1510, 20, 30, 50, 1550, 1600, 1600, 1600, 1600। সব বিক্রি হয়ে গেল দর্শক। এখন লাস্ট দেখি। বাইম। বাইম আছে। এই বাইমটা নিচে আরেকটু ইয়ে আছে। বাইম আছে অনেক। এ বাইমর তো কিতা কাটা? 10 মুসা। যা ভাই, কিতা করবা? ও, আরো। এই, ও, জিন্দাবাদ, এই যাও। এই, ওরে, ওরে, ভাই, এই যাও। হ্যাঁ, মোটামুটি মাছ কত পাইছো? কত পাইছো? দুইটা 3000। দুইটা নি? 1500 টাকা, 1600 টাকা, 1600 টাকা, 1600, 1610, 1620, 50, 1700, 1700, 1710, 1710, 10-এ, 10-এ, 20-এ, 50-এ, 1750, 60, 1760, 70, 1770, 1770, ও সালাম ভাই, 1770, 1770, 80, 1780, 1780, ও আলম ভাই, 1780, 1800, 1800, 1800, 1800, 1800, 10, 10, 10, 10, 10, 20, 30, 50, 60, 1900, 1900, 1901, 1902, 1900, 1900, 1900, 1900, 1900 টাকা দাও। দুইটা 1800 টাকা। লেঙ্গুর ধরো। জ্বালাতাইস রে বাবা রে। দুইটা দে। দুইটা 1800 টাকা বিক্রি হয়ে গেল। ও, দুইটা দে, বারো তো না। এই নে, এই নে, দে মাল। একটা দে। কত খাইছো? কত খাইছো? দেখা নে বাস, বার কত খাইছো? কত খাইছো বা? 2000। 2000, 2000, 2000, দুইটা রে, এখন খালি কর। 2000-এ, 2000-এ, 2000, 2000, 2100, 2200, 2210, 2220, 30, 50, 60, 70, 80, 90, 2300, 2310, 2320, 2330, 2350, 2360, 2370, 2380, 2380, 2400, 2400 দুইজন, দুইজন 2400, 2410, 2410, 2410, 2410, এটা আছে 2410, 50, 2450, 2450, 60, 2460, 70, 2500, 2500 দুইজন, 10, 50, 60, 70, 80, 90, 2600, 2600, 2600, 2600, 2600, 2600, 2600, 2600 দুইজন, দুইজন 2600, 2600 দুইজন, দুইজন 2600, 50, 50, 50, 50 বড়, 50 বড়, 2650 টাকা না। হলো 2500। ও দুটা হলো রে। 2650। কত কইছো? মামুর বাড়ির মাছ। 600, 700, 700, 700, 700, 700, 710, 50, 800, 810, 50, 900, 900, 900, পুরো 1000 টাকা লেখো দুইটা। দুইটা 1000 টাকা দেবো কিন্তু। ভাই, কোনটা নিয়ে আনি? ওটা 1200 করি। নষ্ট মাছ না নি? চলে বড় আছে। এটা আলাদা দিয়ে দে। আচ্ছা, কত কইছে? ও, যা, যা, যা। ও, অর্ধেক, অর্ধেক তো, ও, কত কইছো? কইছো? ওই যে, কিন্তু লেখা রাখলে অর্ধেক লইবে। কত কইছো? কত কইছো? 1700, 1800, 1900, 2000, 2000। দর্শক, লামাকাজি মাছের আড়ত, সিলেট সুনামগঞ্জ রোডে জমজমাট একটি আড়ত। প্রতিদিন ভোর থেকে এই আড়তে মাছের নিলাম হয়। এখন শীতকাল, ফেব্রুয়ারি মাস, প্রচুর মাছের সরবরাহ এখানে। তবে চলুন দেখি একটু একটা নিলাম দেখি, এখানে কি কি মাছ আছে একটু দেখি, একটু দেখি ভাই, একটু দেখি কি মাছ। বোয়াল। 700 করে কেজি হচ্ছে। হ্যাঁ? 700 করে কেজি বার করি ভাই। এটা 700 করে বিক্রি হয়েছে। এটা দেখি, বড় বড় বোয়াল। বড় বড় বোয়াল। 550। 560 টাকা বিক্রি হচ্ছে, 560। 560 কেজি। 570। এটা কতটুকু হইব এক বোয়াল? 580 এটা কেজি নি? কেজি। 580 টাকা করে কেজি। আইও, লাইনো আইও। 500 বাদ দিলাম, 510, 20, 30, 40, 540। অনেক বোয়াল, অনেক বোয়াল। 50, 51, 52, 50, দাম করতেছে। বোয়াল? 50, 53। এই, 540 করি। 540। 540 করে। KG, KG. 540। 540। 10 টাকা কমাইছি, বাদ দিলাম, কম নাই। এ বাদ দেও, আমার মাছ বেচতাম পারবো আমি। আমি বেচতাম পারবো। বাদ দেও। ও কত? ও বলো, এ কত? ও কত? 540 করে। 30 টাকা যা। 530 করে। 530 করি। 530 করে বিক্রি হইলো। কত হইছে বল? ও কত, ও কত? 530 করে কেজি বিক্রি হইলো। 300 করি। 150 করি আছে। ঘনিয়া মাছ। ওই যে, এই যে। 300, 350, 60, 70, 370, 380, 380, 380, 81, 82, 380, 80, 90, 390, 90, 95, পুরো 410, 10, 10, দুইজন 20, 420, 30, 30, 430, 430। 430, 30, 35। 435। 40, 440, 440। 40, 41, 42, 45। 445, 45, 45 2, 45, 445, 45 2, 45, 45, 45 3। কত বিক্রি হলো? 445 কেজি। কেজি 445। শেষ নি তোমার? আর শেষ নি, বাদ দেও। দিলাও। না, হইতো না। অনো রাখো, অনো রাখো, অনো রাখো, হইতো না, এটাও আছে। হ্যাঁ? 420। 420 করে। 420 করে। 420 করে বিক্রি হয়ে গেল। কত কইছো? কত কইছো? এটা খালি ক্যারেট, ওটা আসলা? ওটা আসলা, বড় বড় আসলা? এটা দেবে না? ওটা কিতা হইছে? ওটা দিয়া, ওটা দিয়া, না, দিতে না, দিতে না, একটা দিয়া। দর্শক, একটু এই পাশে দেখি কি আছে এখানে। সরু মাছ। পুঁটি মাছের একটু নিলামটা দেখি। কত কইছো পুটিটা নি? পুটিটা দেও আমারে 7000 দিবা। 4000, 4000, পুটি 4000। 4000, 4000, 4000, 4000। কয় কেজি হইব ভাই পুটি? 100। 15-16 কেজি হইব। 4000, 4000, 4000, 4000। এ পাশে দেখুন দর্শক, অনেক মাছ, ছোট মাছ, সবই নিলাম হবে। ওই পাশে আরো মাছ আসছে, আরো মাছ আসতেছে, সব মাছ নিলাম হয়ে যাবে। এই পাশে নিলাম হচ্ছে, সব জায়গায় জায়গায় নিলাম হচ্ছে। শোল মাছ। ও কত ভাই, ও কতটা? 5000 ভাই, 5000। বাক্কা দিন আপনি আইয়া। হয়। আইও মাঝে মাঝে, বহুত দিন পরে আইছি। এই যে টাইমে আইলা, এই টাইমে মাছ কম আছে। হয়। আল্লাহ দিলে মাছ আছে। হয়। ভাই, ভাই, 30। খুব সুন্দর সুন্দর বোয়াল, শোল মাছ দর্শক, শোল মাছ। সুন্দর শোল। এটা কোন জায়গার শোল ভাই? আওয়াবিল, আওয়াবিল। আওয়াবিল। আওয়াবিল, ও তো সামনে। সুনামগঞ্জ রোড নি? ও, সুনামগঞ্জ রোড। সুনামগঞ্জ, আবাবিল। আবাবিল। আবাবিল মানে একটা বিল থেকে এই মাছগুলো আসছে। সুন্দর। পুঁটিগুলা দেখুন, কত সুন্দর পুঁটি। চ্যানেলর নাম কিতা? অবাক দুনিয়া। অবাক দুনিয়া। খুব সুন্দর পুঁটি। মুখাত মানে শেষ। এগুলা সব নিলাম হইব? ভাই নিলাম করবে। আজকে নিতাম নাই। আমি তো ফ্যামিলি নিয়ে আইছি না, ফ্যামিলি ঢাকাত, আমি আইছি। কি কষ্ট করে একলা আইয়া হলো? একলা আইলাম তোমার তার লাগি মাছ তোলা দেখা। এই দেখো উস্তাদ। চ্যানেলর মানষে খালি কয় লামাকাজি দেখাও, লামাকাজি দেখাও। লামাকাজি দেখানির লাগি আইলাম লামাকাজি। মেইন ওই লগে ওখান। তুলো, তুলো, তুলো। ও কত মামু? ও বেটা কত কইছো? কত বেটাই? কত? দেখি এটা নিলাম। ও শোল বিকি যায় বেটা, শোল। ও শোল বিকি যায়, ও শোল বিকি যায়। ও কামালউদ্দিন, শোল বিকি যায়, শোল। 4000 টাকা, 4000 টাকা, দুই 4000 টাকা, 4000 টাকা, 4000 টাকা, 4000 টাকা, 4000, 4000, 4000, 4000, 4000, 4000 টাকা। 4000, 4000, 4000। ও কামালউদ্দিন, ও কামাল ভাই। 4000, 4000, 4000, 4000। পুরা 4000 খাবা? 4000 খাই পুরা। অবাক দুনিয়া এটার নাম। বাবা, 4000 খাই পুরা। আইলো। এ ফাল মারছে। কইছেন 4000? 4000। এ, জোরে ডাক দে। এ, মান্নাটা তুল। ও, 3500 টাকা না। 3500 টাকা না। 3500। 3500 দাম হইছে। 3600 টাকা দাম হইছে। 3600 টাকা, 3600 টাকা। এ মান্না। 3600, 3600, 3600, 3650 টাকা, 3650 টাকা, 3650 টাকা, 3650, 3650, 3650, 3650, 3650, 3700 টাকা। পুরা 38 আছে নি বেটা? হ্যাঁ? 35 তিন জোড়। 38 রে পুরা। ও, 3500 টাকা লো। ও, 3500। 3500। 3500 টাকা বিক্রি হয়ে গেল। ওই, 3500। বাবা, কত কইছো? দাও। ও, গুটি কত করি? ও, গুটি লইকার। ও, টাকা দিলে ওটা। 3500। আও, আও, আও। ভাই, কই নিবা মাছ? ও, মাছ কই নিবা? ও, কই নিবা? মাছ কই নিবা? দুয়ারা মানে ছাতক। ছাতক দুয়ারা। ছাতক যাবে, ছাতক যাবে এই মাছ। মাতো বা, মাতো। আরো মাছ আছে, আর একটা নিলাম দেখানি। মাতো বা, মাতো, জিতলে মাতো। ক্লিয়ার করি কও। না। ও ফুটি আইছে, ওটা আনো, ও ফুটি। ও, 1700 করিও না। ফুটি 1700 করি, 1700 করি, ফুটি 1700 করি, 1700 করি, ফুটি 1700 করি, 1700 করি, 1700 করি, 1700 টাকা দাম। 1700 করি, 1700 করি, 50 টাকা করি, 1750 করি, 1760 করি, 1760 করি, 70 করি, 80 করি, 1790 করি, অবাক দুনিয়া। অবাক দুনিয়া তাই। 1810 করি। এখন লাইভ মাইলে ভাইব নি? 1850 করি। লাইভ না। লাইভ না নি? খালি ভিডিও, আমি তো লাইভ। টাকা, 1800, 1900 টাকা, 1900, 2000 টাকা, 2000, 2000, 2000, 2010, 10 দুইজন, 2010 দুইজন, 2010, 20, 2020, 30, 2030, 2030, 2030, 2030, 2030, 2030, 2030, মখা আছে বেটা, 2030 করি, 2030 করি, 2040 করি, 2050 করি, 2060 করি, 2060 করি, 60 করি এক, 60 করি দুই, 70 করি, 2070, 80 করি, 95 করি, 2095 করি, 2095 করি, 2095, 2100, 2100, 2110, 10, 2110, 2110, 2200, 2200, 2200, 2200 টাকা, 2200 টাকা, 50 টাকা, 2250 টাকা, 2250 টাকা, 2250 টাকা, 2250 টাকা, 2250, 2250, 2250 টাকা। তা বাছা হইছে না মাছ, এখানে। ওগু দেখ রে, ওগু দেখ, ওগু দেখ। এটা লোড দে, ওটা দেখ, তোর উপর তো মাছ। ও দেখ। চলে মাছ তো আনে। সবটা ঠিক আছে। এই ফুয়াইন কিলো মাছ দেখি যাই, দিন কিনা কেন যাচ্ছে? না বেটা, ইনসা বলিব। দেওয়ার দাম। হ্যাঁ? 1700 করি বাদ দিলাম, 1700 করি, 1700 করি বাদ দিলাম, 1710 করি, 1745 করি, 1750 করি, 1795 করি, 1800 দুইজন, 50 টাকা, 1850 টাকা, 60 টাকা, 1860, 95। 1895। কত লেখতাম এটা? 1900 বাদ দিলাম, 1910 বাদ দিলাম, 1900 টাকা দাম হচ্ছে। 1910 বাদ দিলাম, 1910 দিয়ার বেটা, 1910 বাদ দিলাম, 1900 একটা, একটা। 1910 বাদ দিলাম, একটা, একটা, 1900 টাকা। 1910, মানে একটা ক্যারেট 1900 টাকা। দুই, 10 টাকা, 20 টাকা, 1950 টাকা, 1950 টাকা, 1995 টাকা, 2000। 2000 করি আবার। এই তারে মারতে যাচ্ছে। 2000। 2000 করি। 2000 করি। 1900 করি পয়লা বিকছিল, এখন 2000 করি ডাইরেক্ট। বুঝছো নি বা? 2000 করি পয়লা বিকছিল, বেটা নেয় না। তখন 2000 করি আবার নিছে। 2000 করি আবার নিছে। ডাকিয়া। কয় কেজি অইবো ইনো মাছ? ইনো 25 কেজির ভিতরে অইবো। একটা 25 কেজি? জি অয়, 25 কেজির ভিতরে। আচ্ছা। বুঝছো নি? একটা 25 কেজির মতো মাছ হবে, 2000 টাকা বিক্রি হলো। দর্শক, একটু অন্যদিকে যাই। একটু দেখি আমরা ওই পাশে একটু ভিডিও দেখি। খুবই পিচ্ছিল দর্শক, শীতকাল কিন্তু এই যে ভেজা দেখতে পাচ্ছেন, এই যে ভেজা দেখছেন, এগুলা সব মাছের পানি, সব মাছের পানি, পুরোটা একেবারে স্যাঁতস্যাঁতে ভেজা। কাজেই খুব হাঁটা চলা খুব রিস্ক। এই পাশে দেখাই ছোট মাছ, প্রচুর ছোট মাছ, প্রচুর ছোট মাছ একটু দেখি এখানে। এখানে ছোট মাছ কি কি আছে দেখেন, আপনাকে দেখাই। অনেক সুন্দর মাছ। এখানে এই বাইলা। 500 টাকা, 500 টাকা, 500 টাকা। 500 টাকা এই বাইলা। বাইলার গুড়া? বাইলার গুড়া 500। হ্যাঁ, বাইলার গুড়া 500 টাকা। 500 টাকা। 500 টাকা। কয় কেজি অইবো ভাই? 500 টাকা। 2 কেজি। 2 কেজি হবে। 2 কেজি অইবো। 500 টাকা। 500 টাকা। 600 কে? 500 টাকায় বিক্রি হয়ে গেল 2 কেজি বাইলা। হ্যাঁ? 4500। না, না, 4500। দে টাকা দে। এটা 4500। কয় কেজি হবে এগুলো? 15-16 কেজি হবে। 4500 টাকা। তিনটা? ওই তিনটা, তিনটা ক্যারেট। তাহলে তিনটা ক্যারেটে তো অনেক বেশি হবে। কয় কেজি হবে তিনটা ক্যারেটে? 35-40 কেজি হবে। 3500 টাকা তিনটা ক্যারেট। 4500 টাকা। চান্দা মাছও আছে, চান্দা মাছও আছে। হ্যাঁ, অনেক, প্রচুর মাছ, পিছনে অনেক মাছ, সব মাছই বিক্রি হবে। আরো মাছ দেখাই আপনাদেরকে, কত মাছ আসলে। এই যে দেখুন, এগুলো সবই বিক্রি হয়ে যাবে। এই যে দেখুন, প্রচুর মাছ, প্রচুর মাছ।